నాకు ఒక 3 డేస్ నుంచి చాలా కోల్డ్, గొంతులో నసగా ఉందని చెప్పి ఈ వాటర్ అయితే ప్రిపేర్ చేసుకున్నాను. సింపుల్ అండి. మనకి తమలపాకులు ఉంటాయి కదా, 2 తమలపాకులు, కొన్ని ఒక గ్లాస్ ఆఫ్ వాటర్, 2 లవంగాలు తీసుకొని బాగా మరిగించాలి. హాఫ్ వాటర్ అయ్యేంత వరకు చేసుకొని కొద్దిగా తేనె వేసుకొని తాగడమేనండి. మన పూర్వీకులు అయితే ఇలాంటి ఎన్నో టిప్స్ ఫాలో అయ్యే ఇంట్లో జలుబు కానీ, దగ్గు, జ్వరాలు ఇవన్నీ కూడా తగ్గించుకునేవాళ్ళు. సో ఓల్డ్ ఈజ్ గోల్డ్ అంటారు కదా. సో అలాంటి టిప్స్ అన్నీ మనం ఇప్పుడు ఫాలో అయ్యి మన రెమెడీస్ అన్నీ మనం క్రియేట్ చేసుకుందాము. ఈ వాటర్ అయితే పిల్లలు, పెద్దలు ఎవరైనా తాగొచ్చు అనమాట. ఈ టిప్ నచ్చితే లైక్ అండ్ షేర్. థ్యాంక్ యూ.